아니, 찾기 시작한 건 얼마 안 됐어. 네가 생각보다 너무 금방 잡힌 거야. 도망갈 거면 좀 멀리 가든가. 뭐 하고 있었어? 아니, 찾기 시작한 지 얼마 안 됐어. 네가 생각보다 금방 잡힌 거야. 도망갈 거면 좀 멀리 가든가. 뭐 하고 있었어? 아니, 뭐 찾기 시작한 지 얼마 안 됐어. 네가 생각보다 금방 잡힌 거야. 도망갈 거면 좀 멀리 가든가. 뭐 하고 있었어? 그래? 자, 그럼 도망간 이유는? 그래? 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 자, 그럼 도망간 이유는? 쉬고 싶어서 그랬다. 쉬고 싶어서 그랬다. 아, 그래? 그런 거면 말을 하지. 곧 있으면 제대로 느낄 수 있는데. 아, 그래? 그런 거면 말을 하지. 곧 있으면 제대로 느낄 수 있는데. 아, 그래? 그런 거면 말을 하지. 좀 있으면 제대로 느낄 수 있는데. 아니야? 아니야. 그런 게 있어. 아니야, 아니야. 그런 게 있어. 아니야. 그런 게 있어. 근데 너 촬영 계속 할 거지? 질문 아니고 확인이야. 대답하지 마. 아니야. 그런 게 있어. 근데 너 촬영은 계속 할 거지? 질문 아니고 확인이야. 대답하지 마. 아니야. 있어. 근데 너 촬영은 계속 할 거지? 질문 아니고 확인이야. 대답하지 마. 아니, 아니야. 있어. 아니야. 그런 게 있어. 근데 너 촬영은 계속 할 거지? 질문 아니고 확인이다. 너 대답하지 마. 또 싸웠냐? 또 싸웠냐? 또 싸웠냐? 언제부터겠어? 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 언제부터겠냐? 언제부터겠어? 언제부터겠어? 다 네 잘못은 아니고 한 50 정도? 둘이 반반이지 뭐 채용이랑. 다 네 잘못은 아니고 뭐 한 50 정도? 반반이지 뭐 채용이랑. 다 네 잘못은 아니고 한 50 정도? 반반이지 뭐 채용이랑. 다 네 잘못은 아니고 뭐 한 50 정도? 다 네 잘못은 아니고 한 50 정도? 반반이지 뭐 채용이랑. 다 네 잘못은 아니고 한 50 정도?
반반이지 뭐 채영이랑. 다 네 잘못은 아니고 반반이지 뭐 채영이랑. 다 네 잘못은 아니고 한 50 정도? 반반이지 뭐 채영이랑. 연애하다 끝나는 게 누구 한쪽 잘못이냐? 누구 하나의 잘못이겠어? 연애하다 끝나는 게 뭐 누구 하나의 잘못이겠어? 둘이 똑같은 거지 뭐. 둘이 똑같은 거지 뭐. 연애하다 끝나는 게 뭐 누구 하나 잘못이겠어? 누구 한쪽, 어느 한쪽 잘못이겠어? 둘이 똑같은 거지 뭐. 연애하다 끝나는 게 어느 한쪽 잘못이겠어? 둘이 똑같은 거지 뭐. 연애하다 끝나는 게 누구 하나의 잘못이겠어? 둘이 똑같은 거지 뭐. 연애하다 끝나는 게 어느 한쪽 잘못이겠어? 둘이 똑같은 거지 뭐. 연애하다 끝나는 게 누구 하나 잘못이겠어? 누구 하나의 잘못이겠어? 연애하다 끝나는 게 누구 하나의 잘못이겠어? 둘이 똑같은 거지 뭐. 연애하다 끝나는 게 누구 하나의 잘못이겠어? 둘이 똑같은 거지 뭐. 연애하다 끝나는 게 어느 한쪽 잘못이겠어? 둘이 똑같은 거지 뭐. 연애하다 끝나는 게 누구 하나의 잘못이겠어? 둘이 똑같은 거지 뭐. 뭐야? 왜 그래? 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 내 식대로 마음대로 알아서. 내 식대로 내 맘대로 알아서. 내 식대로 내 맘대로 알아서. 내 식대로 맘대로 뭐 알아서. 내 식대로 내 맘대로 뭐 알아서. 그래서 연애는 좀 하고 있고. 내 식대로 맘대로 알아서. 내 식대로 맘대로 알아서. 내 식대로 내 맘대로 뭐 알아서 적당히. 내 식대로 맘대로 적당히 알아서. 적당히 알아서. 내 식대로 뭐 적당히 알아서. 내 식대로 뭐 적당히 알아서. 내 식대로 적당히 알아서. 그래서 연애는 뭐 내 식대로 적당히 알아서. 내 식대로 맘대로 알아서. 내 식대로 맘대로 알아서. 알아서. 내 식대로 뭐 적당히 내 식대로 뭐 적당히 알아서. 내 식대로 맘대로 알아서. 알아서. 세상엔 두 종류의 사람이 있어. 연애를 못하는 사람과 안 하는 사람. 세상엔 두 종류의 사람이 있어. 연애를 못하는 사람과 안 하는 사람. 세상엔 두 종류의 사람이 있어. 연애를 못하는 사람과 안 하는 사람. 얘 진짜 웃기는 애네. 야,
너 내가 어떤 사람인지 알면 진짜 깜짝 놀란다. 얘 진짜 웃긴다. 너 내가 어떤 사람인지 알게 되면 진짜 깜짝 놀란다. 얘 진짜 웃기는 애네. 야, 너 내가 어떤 사람인지 알게 되면 진짜 깜짝 놀란다. 얘 웃기는 애네. 얘 웃기는 애네. 야, 너 내가 어떤 사람인지 알게 되면 진짜 깜짝 놀란다. 얘 진짜 웃기는 애네. 너 내가 어떤 사람인지 알게 되면 진짜 깜짝 놀란다. 나? 뭐 살짝 나쁜 여자? 살짝 나쁜 여자? 나 살짝 나쁜 여자 스타일? 나? 글쎄, 약간 나쁜 여자 스타일? 약간 나쁜 여자 스타일? 너 치명적이란 말 알지? 생명의 위협이 될 수도 있다는 뜻이야. 생명의 위협이 된다는 뜻이야. 내가 사람들한테 그렇게 위협이 될까봐 스스로 알아서 자제하고 있는 거야. 약간 나쁜 여자 스타일? 너 치명적이란 말 알지? 생명의 위협이 된다는 뜻이야. 내가 사람들한테 그렇게 위협이 될까봐 스스로 자제를 하고 있는 거지. 뭐 살짝 나쁜 여자 스타일? 너 치명적이란 말 알지? 생명의 위협이 된다는 뜻이야. 내가 사람들한테 생명의 위협이 될까봐 내가 그렇게 사람들한테 생명의 위협이 될까봐 뭐 스스로 자제를 하고 있지. 뭐 스스로 자제를 좀 하고 있지. 내가 그렇게 약간 나쁜 여자 스타일? 너 치명적이란 말 들어봤지? 너 치명적이란 말 알지? 생명의 위협이 된다는 뜻이야. 내가 그렇게 사람들한테 생명의 위협이 될까봐 스스로 자제를 하고 그래. 스스로 자제를 하고 그래. 스스로 자제를 하고 있지. 약간 나쁜 여자 스타일? 너 치명적이란 말 알지? 생명의 위협이 된다는 뜻이야. 내가 그렇게 사람들한테 생명의 위협이 될까봐 스스로 자제를 하고 있지. 스스로 자제를 하고 있지. 나 약간 나쁜 여자 스타일? 너 치명적이란 말 알지? 생명의 위협이 된다는 뜻이야. 내가 그렇게 사람들한테 위협이 될까봐 내가 그렇게 사람들한테 생명의 위협이 될까봐 뭐 스스로 자제를 하고 있지. 약간 나쁜 여자 스타일? 너 치명적이란 말 알지? 생명의 위협이 된다는 뜻이야. 내가 그렇게 사람들한테 생명의 위협이 될까봐 알아서 뭐 자제를 하고 있지. 야, 웃자고 한 말 아닌데 이거 다큐인데. 웃자고 한 말 아닌데
이거 다큐야? 웃자고 한 말 아닌데 이거 다큐야. 이제야 말이 좀 통하네. 웃자고 한 말 아니야. 이거 다큐인데. 웃자고 한 말 아닌데 이거 다큐야. 웃자고 한 말 아닌데 이거 다큐야. 웃자고 한 말 아닌데 이거 다큐야. 웃자고 한 말 아닌데 웃자고 한 말 아닌데 이거 다큐야. 웃자고 한 말 아니거든. 이거 다큐야. 이거 다큐야. 아이, 이제야 좀 말이 통하네. 이제야 말이 좀 통하네. 이제야 말이 좀 통하네. 이제야 말이 좀 통하네. 이제야 말이 좀 통하네. 서운한 말인데 그건? 서운한 말인데 그건? 서운한 말인데 그건? 서운한 말인데 그건? 서운한 질문인데 그건? 뭐야 그 서운한 질문은? 뭐야 그 서운한 말은? 뭐야 그 서운한 질문은? 뭐니 그 서운한 질문은? 뭐니 그 서운한 질문은? 그땐 네가 나를 잘 몰랐던 거지. 그땐 네가 내 진가를 잘 몰라서 그래. 그땐 네가 나를 잘 몰라서 그래. 그땐 네가 날 잘 몰라서 그래. 그땐 네가 날 잘 몰라서 그래. 그땐 네가 날 잘 몰라서 그래.